พี่น้อง ฮอดแล้วพี่น้องค่ะ ที่ว่าการอำเภอทุ่งศรีอุดม พี่น้องค่ะ จังหวัดอุบลราชธานีของเฮา ยายสาก็มาฮอดหลังเวทีเป็นที่เรียบร้อยแล้วพี่น้อง บัดนี้พี่น้องก็ถามมาว่า ยายสา หมอลำอยู่ที่ว่าการมื้อแลงนั่นเสียบัตรบ่ ว่าซั่น พอดียายสาย่างออกไปข้างนอก ก็เลยไปถามเพิ่นว่า หมอลำมื้อนี้เสียบัตรบ่ เพิ่นบอกว่าบ่ได้เสียบัตรเด้อพี่น้อง แต่ว่าร่วมทำบุญปักดอกไม้นะคะ คนละ 20 บาท ก็สามารถเฮ็ดบุญทำการกุศลนำเพิ่นพี่น้อง ก็เฮ็ดกับหน่วยงานราชการพี่น้อง 20 บาทเด้อพี่น้องเด้อ ปักดอกไม้นะคะ ผู้ใดไปว่าซื้อบัตร 100 120 อย่าไปเชื่อเพิ่นเด้อพี่น้อง ให้มาหน้างานก่อนนะคะพี่น้องค่ะ ยายสาก็ไปถามมาให้แล้ว ได้ประมาณนี้นะคะ เจอกันนะคะ คืนนี้เต็มวงกับหมอลำเสียงวิหค นกพงศกร ที่ว่าการอำเภอทุ่งศรีอุดม จังหวัดอุบลราชธานีเด้อพี่น้องเด้อ